안녕하세요. 정식탁 정나래입니다. 요즘 아침 저녁으로 제법 쌀쌀한 것 같아요. 이렇게 일교차가 클 때에는 감기도 잘 걸리고 또 호흡기 증상으로 고생하시는 분들도 많습니다. 요즘에는 일상에서 이 마스크 착용이 생활화되다 보니까 콧물 기침보다는 목에 가래가 껴서 고생하시는 분들도 많은 것 같은데요. 가래를 배출하고 기침을 다스리는 데 도움이 되는 가을 보약 도라지. 오늘은 이 도라지를 제대로 먹는 방법 알려드릴게요. 도라지가 기침을 멈추는 진해작용, 또 가래를 삭히는 거담작용, 염증을 없애는 항염증 작용이 있는 이유는 도라지 속에 풍부한 사포닌, 폴리페놀, 플라보노이드 같은 성분들의 상호작용 때문이라고 알려져 있습니다. 이러한 성분들은 우리가 나물로 볶아 먹는 도라지보다는 땅에서 3년 이상 길러낸 도라지 안에 풍부해요. 그래서 가을 보약으로 도라지를 구입하실 때에는 이렇게 3년 된 약도라지를 구입을 하시고요. 비료를 많이 써서 아주 통통하게 재배한 재배 도라지보다는 다소 이 굵기가 가늘고 또 이렇게 잔뿌리가 많더라도 농약 비료를 덜 쓴 산도라지를 구입하시는 게 좋고요. 또 반드시 껍질을 까지 않은 피도라지를 구입하셔야 합니다. 이 껍질을 깐 도라지는 갈변작용이 일어나잖아요. 이걸 막기 위해서 이산화황이나 아황산 나트륨 같은 약 처리를 하는 경우가 있는데 이것은 호흡기가 약한 분들께는 정말 소량만 들어와도 기침이나 천식 증상을 심하게 할 수 있기 때문에 매우 주의가 필요합니다. 보약되는 도라지를 잘 골랐다면 다음은 이제 먹는 방법인데요. 즙을 내서 마실 수도 있고 말렸다가 도라지 차로 끓여 마실 수도 있고 또 가루 내서 먹는 방법들도 있을 텐데 이 기침 가래를 잡는데 가장 좋은 방법은요, 증숙입니다. 증숙은 찌는 것을 말하는데 인삼이나 도라지 같은 이런 뿌리 식물들은 찌는 과정을 통해서 이 세포벽이 파괴가 되면서 그 안에 있던 사포닌이나 플라보노이드 같은 유효 성분들이 잘 추출되기 때문이에요. 그래서 인삼도 쪄서 홍삼으로 만드는 건데 도라지도 찌면은요, 역시 이 갈변 성분들 때문에 홍도라지로 바뀌게 됩니다. 자, 이에 대해서 국립농업과학원에서 연구한 실험에 따르면은요, 한 번 쪘을 때 사포닌 함량이 100g당 23.4에서 31.6g으로 증가하고 3회 쪘을 때는요 47.1g으로 거의 2배의 증가함을 확인한 바 있습니다. 도라지로 도라지 청을 만들기도 하는데 너무 달아서 좀 매일 먹기가 부담스럽고 또 그 아까운 재료를 하나도 버리지 말고 통째로 활용하는 방법으로 이렇게 도라지 굴을 만들어서 먹으면 좋습니다. 이렇게 생겼는데요. 식감이 굉장히 부드럽고 맛은 달아서 먹기 참 좋아요. 그러면서 끝에 약간 쌉싸름한 그런 맛이 도는데 가을에 가정 상비약으로 이제 집에 두었다가 목 아플 때 그리고 뭐 말 많이 했을 때 있잖아요. 그리고 목이 자꾸 쉬거나 가래 낄 때, 기침할 때 이때 이제 10세 이하 어린이들은 하루에 티스푼으로 3번, 어른들은 작은 숟가락으로 하루에 2, 3회 드시면 됩니다. 도라지 그 재료로는 이 약도라지와 함께 궁합이 아주 좋은 곶감을 같이 쓸 건데요. 약도라지 200g 그리고 곶감 600g으로 1:3의 비율로 해서 준비해 주시면 됩니다. 자, 먼저 도라지는 껍질째 흐르는 물에 잘 세척을 할 건데 사이사이에 있는 흙들도 소를 이용해서 박박 문질러 주시고요. 이렇게 깨끗이 씻은 도라지는 잘게 썰어 주시면 돼요. 도라지를 통으로 찔 수도 있는데 도라지 약효 증진을 위해서 찌고 말리는 것을 반복할 경우에는 이렇게 잘게 썰어서 말릴 경우에 훨씬 시간 절약을 할 수도 있고요. 또 약효 추출도 훨씬 용이합니다. 곶감은 꼭지를 따고 반을 갈라서 안에 있는 씨앗을 버려내고 준비해 주시면 되고요. 자, 이렇게 준비한 약 도라지와 곶감을 찜기에 넣고 찔 건데요. 만약 집에 전기밥솥이나 저같이 오크가 있다면 이것을 활용하시면 돼요.
전기밥솥이라면은 보온 기능으로 72시간 숙성하시면 되고요. 오크가 있다면 홍삼 숙성 기능으로 해서 버튼을 눌러주시면 됩니다. 자, 숙성이 완성된 재료들을 꺼내서요, 한꺼번에 블렌더에 넣고 물을 한 컵 더 추가해서 갈아주시고요. 이렇게 갈린 원액을 따로 준비한 냄비에 담아서 처음에는 센 불로 가열을 해주시다가 끓기 시작하면은 타지 않도록 약불로 해주시고 저어주면서 계속 수분을 날려주시면 됩니다. 그래서 약 한 2시간 정도면 수분이 다 날아가고요. 이렇게 꾸덕꾸덕한 도라지고가 완성됩니다. 만약에 도라지의 약효를 제대로 좀 보고 싶다, 그래서 3번 이상 찌고 말리는 과정을 하고 싶다고 하시면 처음부터 도라지와 곶감을 같이 넣고 찌지 마시고요. 먼저 도라지부터 찌고 말리는 과정을 2번 반복한 후에 3번째 때 도라지와 곶감을 같이 넣고 찌시면 돼요. 주의할 점이 있는데요. 간혹 장이 약하신 분들은 도라지를 먹었을 때 변이 묽어지거나 설사할 수 있기 때문에 조심할 필요가 있고요. 기력이 너무 약한 허약자분들은 도라지고를 장복하시지 말고 기침가래 증상이 있을 때만 복용하시는 것이 좋고요. 또 당뇨가 있는 분들은 과잉 섭취하지 않도록 주의가 필요합니다. 그리고 무엇보다도 이 기침가래 증상이 심할 때는 무조건 도라지만 찾을 것이 아니라 반드시 병원에 가셔서 정확한 진단과 치료를 받아야 한다는 것도 여러분 꼭 기억해 주세요. 올해는 이 약도라지와 함께 기침 뚝, 가래 뚝 하시고요. 건강하고 행복한 가을 보내셨으면 합니다. 오늘 내용이 도움이 되셨다면 좋아요와 알림 설정 해주시고요. 저는 다음에 또 좋은 내용으로 찾아뵐게요.